Hukumu mukumu tangnok tei haste haphang bai songit phwrwngnai Surbani organization kwthalai luajima bai naharma bai koktisalo Khudiram Bosu o Nojrul Songit no twino samung bwtangni panda songchajakha. Phainai saltham romwino o pandani samung bwtang wngnai. O samung bwtango manjakna bagwino kwbangma rwng swrwngnairokno nukjakha. Samung bwtangno twino Surbanini President Arindam Roy Chaudhary saklaikha, songit phwrwngnani bagwi manjaknai Suman Mojumdar tei Jannat Fidus Lakino khobwi Bijon Biswas. Participate wngnai joto rwng swrwngnai tei swrwngnai jwkrokno twino phainai 26 July o kaisa panda khaijaknai hwnwi sakha bo. Nazrul সঙ্গীতের উপর একটা কর্মশালা চলছে, এটা 3 দিন ব্যাপী হবে আর কি। 23, 24, আজকে সেকেন্ড ডে, কালকে দিনটা গ্যাপ থাকবে, পরশু হাফ ডে হবে। আর সন্ধ্যাবেলায় নজরুল কলাক্ষেত্রে ওরা, মানে, যারা ইনস্ট্রাক্টর আছেন, ওনারা তো বাংলাদেশের খুব প্রখ্যাত, গায়ও ভালো এবং শেখায়ও ভালো। ওদেরকে নিয়ে আমরা একটা অনুষ্ঠান করবো এবং যারা এখানে স্টুডেন্ট যারা ভালো গাইছে, ওদেরকে নিয়ে আমরা একটা অনুষ্ঠান করবো আর কি, সোমবার দিন, 26 তারিখ, না, সরি, মঙ্গলবার, 26 তারিখ। কিসের উদ্যোগে করা হচ্ছে না? নজরুল সঙ্গীতের উপরে এটা কর্মশালা চলছে আর কি। এখানে এসেছেন আমাদের কাছে সুমন মজুমদার, আর জান্নাত এ ফেরদৌসি লাকি মহিলা এবং বিজন মিশ্র। রাজ্য সরকারের কোনো, মানে, রাজ্য সরকার কি সাহায্য করছে? হ্যাঁ, রাজ্য সরকার, ওদের কোলাবোরেশন হচ্ছে। আমরা হচ্ছে সুরবাণী, আমরা সুরবাণী এবং তথ্য সংস্কৃতি। স্যার, আপনার নামটা? হ্যাঁ? আপনার নাম, পরিচয়টা দিন। আমার নাম অরিন্দম রায়চৌধুরী, আমি এটার প্রেসিডেন্ট, সুরবাণীর প্রেসিডেন্ট আমি। আমার পাশে অলোকেশ চক্রবর্তী আছে, ও সেক্রেটারি আমাদের এই সংস্থার। Haste haphang o samungo chubachu khaikha hwnwi khursai sakha Surbani President. Nojrul Songit no twino swrwngnani tei interested bari rwnani bagwi o samung bwtang khlaijakha. Bureau Report, Kok Khorang.